މިހާރު ދިވެހިރާއްޖޭގެ އެތެރޭގެ އުދުހޭ ގިނަ މަތިންދާބޯޓުތަކުގަ މިވަނީ މި ލޯގޯ ޖެހުމުގެ މަސައްކަތް ފެށިފަ ނުވަތަ ވަރަށް ގިނަ މަތިންދާބޯޓުތަކެއްގެ މިވަނީ މި ލޯގޯ ޖަހާފަ. ހަގީގަތުގަ ދިވެހިރާއްޖެއަށް ޒިޔާރަތްކުރާ ގާތްގަނޑަކަށް 1.4 މިލިއަން ފަތުރުވެރިންގެ ވަރަށް ބޮޑު ޕަސެންޓެއް މި އުފުއްލަނީ ސީޕްލޭން. ގާތްގަނޑަކަށް 35% މުޅި ދިވެހިރާއްޖޭގެ ކުރާ ޓްރާންސްފާގެ 35% މި މީހުން އުފުއްލަނީ ސީޕްލޭން. އެހެންވީމަ، ދުނިޔޭގެ އެންމެ ރީތި މަންޒިލަށް އަންނަ އިރު، އަންނަ ޓުއަރިސްޓުން ނުވަތަ ފަތުރުވެރިން ދުނިޔޭގެ އެންމެ ރީތި ގޮނޑުދޮށްތަކަށް އުފުއްލަދޭ މަތިންދާބޯޓުތަކުގަ އަޅުގަނޑުމެންގެ ފަޚުރު ނުވަތަ އަޅުގަނޑުމެންގެ އެކަމަކަށްޓަކާ އެންމެ ފަޚުރުވެރިވާ މި އަޅުގަނޑުމެންގެ މިނިވަންކަން ރަމްޒުކޮށްދޭ ލޯގޯ އެ މަތިންދާބޯޓުތަކުގަ ޖެހިގެން ދާކަމީ ހަގީގަތުގަ މި ކުލަގަދަ ހަފްލާތައް ނުވަތަ ކުލަގަދަ އިވެންޓްތައް ފާހަގަކުރެވެމުންދާ އަހަރު ކުރެވޭ ވަރަށް މުހިންމު މަސައްކަތެއް ކަމުގަ އަޅުގަނޑު ފާހަގަކުރަން.